우리 만척풀또기가 아직 100%는 안폈지만 한 70%는 빈 것 같습니다 한 내리나 모레면 전부 필 것 같습니다 이렇게 해 넘어갈 때쯤 찍으면 색이 엄청 예쁘게 환하게 나옵니다 색깔이 근데 내린거 비가 온다는데 이거 비오면 비오면 별로 안좋은데 이제 다 피어 가는데 원래 이 자리에는 한 십몇년 전에 이 매화나무를 심어졌습니다 매화나무를 심었는데 이 밑에 저 위에 하수국가 있어가지고 하수국물이 이쪽으로 와가지고 이 매화나무가 죽었어요 한 20년생 넘은 건데 그래서 그 자리에다 이걸 심었더니 얘는 죽지 않고 이렇게 잘 지금 꽃을 피고 있습니다 심은 지 한 10년이 넘었어요 해마다 이렇게 예쁘게 잘 피고 있습니다 만척풀똑 이었습니다 감사합니다 고맙습니다